పార్టిసిపేషన్ ఇన్ డెసిషన్ మేకింగ్ ఇట్స్ ఆల్ లైక్ యు నో వెరీ వెరీ తక్కువ ఉంటుంది. సో ఎందుకు అలా తక్కువ ఉంది, వాటిని ఎలా ఇంప్రూవ్ చేయగలుగుతాము అనేది మాట్లాడుతూ మీరు ఎందుకు ఫార్మర్ గా మారారు, కెన్ యూ ప్లీజ్ టెల్ యువర్ ఇన్స్పైరింగ్ స్టోరీ ఫర్ us. Before we talk about, can I speak in English? Because I think, I know though I can speak in Telugu, konni konni vishayalu manam English lo baaga cheppagalamemo. I think, before we even talk about women in agriculture, we need to understand something called, there's an endangered species and an endangered tribe in this country which is called farmers. And that is the reason why I'm here today. Because I think chala destiny wise Manjula forgot to call me, and I said yes, as always they forget the farmers. Today the farmers are under threat. Unfortunately, indaka madam chepparu 15-20 lakhs oka evaranna parishramika vetalu velthe ventane meeku vastunnannaru. Ee roju oka raitu vyavsayam cheskodaniki 10,000 adagalante 30 saarlu 3 cherulu neel taagi vaste aa 10,000 appu dokkutundi. ఇది వ్యవసాయదారుల పరిస్థితి. అదొక్కటే కాదు, ఈరోజు భూమి మీద వారికి హక్కున్నంత నేరం కోసం, అంటే ఇట్ హస్ బికమ్ అ థ్రెట్ ఫర్ దెమ్ టు బి ఓనర్స్ ఆఫ్ ల్యాండ్ బికాస్ ద వెరీ సేమ్ గవర్నమెంట్స్ ఆర్ సపోజ్ టు ప్రొటెక్ట్ దెమ్ టుడే ఆర్ జస్ట్ పుట్టింగ్ అప్ సోర్ అండ్ డాగర్ అండ్ థ్రోట్ అండ్ టెలింగ్ అస్ వీఆర్ గోయింగ్ టు టేక్ అవే యువర్ ల్యాండ్. ద ల్యాండ్ విచ్ హస్ బిన్ సస్టైనింగ్ జనరేషన్స్ ఆఫ్ ఫార్మర్స్, ఈ రోజుకి కూడా రైతులు ఆ భూమిని నమ్ముకుని ఎంత అప్పులు వచ్చినా ఎంత చచ్చిపోయినా ఏం జరిగినా ఆ భూమి ఉంటే ఏదో ఒక ఆధారం ఉంటుందని బతుకుతున్న రైతులందరినీ ఈరోజు వ్యవసాయంలోంచి వెళ్ళగొట్టడానికి మన ప్రభుత్వాలు, ఏ ప్రభుత్వమైనా కావచ్చు, డిస్పైట్ ద పార్టీస్ డిస్పైట్ ఎనీథింగ్, దట్ ఈస్ వాట్స్ హ్యాపెనింగ్ టు ద ఫార్మింగ్ సెక్టర్. ఐ నో దిస్ పోడియం ఇస్ నాట్ మెంట్ టు టాక్ అబౌట్ దట్, బట్ ఐ వాంటెడ్ టు గెట్ దట్ లిటిల్ బిట్ ఆఫ్ స్పేస్ అండ్ దట్ ఈస్ ద రీజన్ ఐ యామ్ హియర్. And the reason why she asked me why did I become a farmer is because we cannot tell people to sustain in agriculture unless we take it up on our own. And I think I'm very, very happy that I've chosen a profession that is not harming anybody anywhere and not destroying the ecology, not destroying other people's livelihoods. The only profession on this earth which only gives and never takes from the society is farming, and I'm proud to be a farmer today. Having said that, about women in agriculture, I don't think it is so black and white. In my own experience as 8 years in living in a village, I do know that there are families where the women call the shots and there are families where the men call the shots. What I have observed is traditional agriculture unnanta kaalam ante nenu unna gramam lo dadapu 3-4 ella kritam varaku kuda patti commercial crops raledu kabatti inka akkada atmahatyalu jaragaledu, inka akkada women's role in agriculture is much stronger. Where there has been traditional crops like millets, like legumes, like all your food crops, where there's been a food culture, certainly the women's role has always been strong. And where there has been commercial agriculture, especially in Punjab, I see that asala akada raitu ante magavalle asala aadavaadu polanlo kuda velli panjayaru mana daggara raitu anangane vettine raitu anna antaru raitu akka ani enduku annaru ani nenu chaala saarlu forum lo adigano entante 90% pani anta kuda oka nagallu kattadam tappa adi kuda katte mahilalu unnaru gaani 90% పని మొత్తము వ్యవసాయంలో చేసేది మహిళలే. కాకపోతే వారికి ఆస్తి హక్కు ఒకప్పుడు లేదు. ఇప్పుడు కూడా వీ షుడ్ థ్యాంక్ మిస్టర్ ఎన్టీ రామారావు హూ బ్రాట్ ఇన్ ద ప్రాపర్టీ రైట్స్ ఫర్ విమెన్ ఇన్ ద స్టేట్. ఇన్ ద ఉమ్మడి రాష్ట్రంలో మనకి ఎన్టీ రామారావు గారు మొదలు పెట్టారు తప్ప లేకపోతే అంతకుముందు లేదు. సో ఈరోజు మనం గమనించేది అనేక కుటుంబాల్లో మహిళలకు కూడా ఎంతో కొంత భూమి మీద వాళ్ళకి ఆస్తిపరంగా వస్తుంది. అయితే ఇక్కడ రీసెంట్గా ఒక విషయం జరిగింది. మొన్న మా ఊళ్ళోనే యాచారంలో ఎమ్మెల్యే గారి దగ్గరికి వచ్చారు వాళ్ళు. ఏంటంటే తండ్రి చనిపోయారు, విరాసత్లో మాకు కూడా వాటా కావాలి అని ముగ్గురు స్త్రీలు వాళ్ళు చెల్లెళ్ళు అక్కలు వచ్చారు. వాళ్ళ ఆర్గ్యుమెంట్ ఏంటంటే
మా పెళ్ళిళ్ళు మామూలుగా చేసేసారు. మాకు పెళ్ళిళ్ళు బాగా ఖర్చు పెట్టుంటే మేము అడిగేవాళ్ళం కాదు. కానీ మాకు ఎక్కువ కట్టాలి ఇవ్వలేదు కాబట్టి ఈరోజు మాకు భూమి మీద హక్కు కావాలి అని అడిగారు. అందులో ఇక్కడ మనం ఒకటి గమనించాలి, అంటే వెన్ వీఆర్ టాకింగ్ అబౌట్ విమెన్స్ రైట్ ఓవర్ ద ప్రాపర్టీ యాజ్ ఫార్ ఎస్ ల్యాండ్ ఇస్ కన్సర్న్, అ లాట్ ఆఫ్ టైమ్స్ ఫార్మర్స్ ఆర్ హ్యావింగ్ టు సెల్ ల్యాండ్ టు గెట్ దర్ డాటర్స్ మ్యారీడ్ ఆఫ్. సో ఈవెన్ టు దిస్ డే డౌరీ ఇస్ సచ్ ఎ హ్యూజ్ రీజన్ వై ఫార్మర్స్ ఆర్ ఆల్సో బీయింగ్ పుష్డ్ ఇన్ టు ద డెట్ ట్రాప్. లెట్స్ అండర్స్టాండ్ దిస్. దిస్ ఇస్ వన్ ఆఫ్ ద రీజన్స్. సో అప్పుడేమవుతుంది, ఈ పిల్లలు మగపిల్లలు అంటారు నీకు 10 లక్షలు ఇచ్చి నేను కొన్నాను భూమి, నేను కొన్న భూమి ఒక రైతు తన బిడ్డ పెళ్లి చేయడానికే నాకు అమ్మిండు, బిడ్డ పెళ్లి చేయడానికి 4 ఎకరాలు భూమి అమ్మాడంటే ఎంత దారుణంగా ఉంది మన వివాహ వ్యవస్థ అని మనం అర్థం చేసుకోవాలి. సో సారీ అబౌట్ దాట్. సో వెన్ వీఆర్ టాకింగ్ అబౌట్ రైట్ టు ల్యాండ్, రైట్ టు ప్రాపర్టీ, దీస్ ఆర్ ద ఆర్గ్యుమెంట్స్ దట్ కమ్ అప్ వేర్ ద బాయ్స్ విల్ సే ఇన్ని లక్షలు పెట్టి నా భూమి సగం భూమి అమ్మేసినావు ఇప్పుడు నేను ఎందుకు ఇవ్వాలి నీకు, విచ్ ఇస్ ఆల్సో అ వాలిడ్ పాయింట్. సో ఎస్, సో దీస్ ఆర్ ద కైండ్ ఆఫ్ థింగ్స్ దట్ ఆర్ హ్యాపెనింగ్ అండ్ ఇన్ ప్లే. ఐ డోంట్ థింక్ వీఆర్ సో బ్యాడ్ ఇన్ దిస్ స్టేట్ ఆర్ ఇన్ సౌత్ ఇండియా, అట్లీస్ట్ as bad as it is in Punjab or Haryana or UP where the women are totally abolished. Ante Punjab lo nenu ellano, I was stunned and shocked. In the entire there is a all India farmers group, aa mottamlo nenu okkadane aadamani andaru mogavalle aa mottamlo all over India they call a farmers meeting, farmers unions meeting or whatever, and I'm the only one inside there. And I was saying, what is this? Why are there no women in your group? So, because there is no other women, they insist on me coming for that meetings each time. Because maak evaru lernu okkadani na raavali antaru. So, the representation of women in these forums, like unions and all, is totally negligible. But having said it, at the family level, it is different for different people and different places. See, I also, National Family Health Survey prepared. 80% of women are involved in agriculture, 80%, okay? And if we see the technology or for that matter tools, వాళ్ళకి సంబంధించినటువంటి అగ్రికల్చరల్ ఎక్విప్మెంట్స్ని మనం చూస్తే ఇట్స్ ఆల్ మేల్ ఫ్రెండ్లీ, నాట్ ఉమెన్ ఫ్రెండ్లీ. సో వీల్ టాక్ అబౌట్ దాట్. Yeah, so how that is really distracting the women's participation in agricultural vaatillo mana maatladadamu. Dankante mundu we have Mrs. Saroja Vivekanand garu, please come on to the dais. We have another speaker. Thank you so much madam for coming. How do I come? That's you can come from this side. So varu V6 channel lo head chestaru. She promoted V6 channel and also works for Vikasa Industries MD ga panchestunaru. So now we'll talk little bit about please come. Thank you for coming. Thanks. Thank you. కల్పన, రీసెంట్ సర్వేలో చూసినట్లయితే ఉమెన్స్ పార్టిసిపేషన్ ఇన్ వర్క్ ఫోర్స్ హస్ బీన్ డిక్లైనింగ్. మనం అందరం అనుకుంటున్నాము మహిళలు చాలా సంస్థల్లో పనిచేస్తున్నారు, కంపెనీస్లో ఉంటున్నారు, ఐటీలో ఉంటున్నారు, మీడియాలో ఉంటున్నారు అని అనుకుంటున్నాము. బట్ రీసెంట్ సర్వే హ్యాస్ ఇట్ షోస్ దట్ ఉమెన్ వర్క్ ఫోర్స్లో పార్టిసిపేషన్ ఇన్ వర్క్ ఫోర్స్ హస్ బీన్ డిక్లైనింగ్ అండ్ వన్ ఆఫ్ ద రీజన్ ఫర్ దాట్ ఈస్ సెక్షువల్ హెరాస్మెంట్ అండ్ అదర్ ఫెసిలిటీస్. So I would like you to speak about the new act. It's not a new but came prevention of sexual harassment at workplace. Chattam gurinchi koncham vivaristu aa chattam lo undetatvanti components like ICC committee ni form cheyali. How many companies at least have established ICC paina lekapothe sexual harassment paina entha mandi awareness chestunnaru? ప్రాక్టికల్ గా ఏం జరుగుతుంది గ్రౌండ్ లో అని కెన్ యూ రియలీ త్రో లైట్ ఆన్ us? అందరికీ నమస్కారం. నేను కల్పన అని చెప్పినట్టు ఒకటి అంటే సెక్షువల్ హెరాస్మెంట్ కి సంబంధించి
మనది అంటే తెలంగాణకు సంబంధించి నేను చెప్తున్నాను. మనకి ఇంతకు ముందు భూస్వామ్య వ్యవస్థ ఉండేది. భూస్వామ్య వ్యవస్థలో అప్పుడు అంటే అక్కడ ఉన్న వర్గము కులము తర్వాత జెండర్ వచ్చి ఇంట్లో పనిచేసే లేదంటే పొలాలలో పనిచేసే ఆడవాళ్ళ మీద హింసలు ఉండేవి. ఒక రకంగా వాళ్ళని వాడుకునేవాళ్ళు కంప్లీట్గా. వాళ్ళకి అప్పులు ఇచ్చేది ఉందో ఇంకేదో.